안녕하십니까, 김택트입니다. 오늘은 완천곤충박물관에서 시킨 택배 처리해볼 겁니다. 사실 어제 밤에 왔는데 그걸 제가 지금 시간이 7시 40분이거든요 어제 온 건데 제가 학교 갔다 오느라 그걸 신경 못 썼어요. 바로 시작할게요. 일단 이쪽 됐고요. 잠깐만, 책상에 이렇게 딱 올려놓고 있지 않으면 되겠다. 그래서 바이오 젤리와 푼젤리라 해서 제가 다른 젤리로 보내자는데 어떤 게 왔을지 이제 궁금해지네요. 그리고 지금 이거 왜 한번 탈출했네요. 갉아먹고 나온 건가? 이거 어디 갉아먹고 나온 건가? 이 툴을 딱 이 미럼 같은 경우는 이 친구가 플라스틱을 갉아먹거든요. 원래 플라스틱 갉아먹는 애는 아닌데 이 친구가 이 미럼이잖아요. 미럼이 미국에서 연구해본 결과 플라스틱에서 스티로폼, 비닐 이런 부분 특히 더 잘 갉아먹는다고 합니다. 그래가지고 이런 녀석이 미래의 플라스틱 문제를 지금도 플라스틱 문제 심각하지. 아무튼 이 플라스틱 문제를 해결해줄 수 있는 희망과도 같은 그런 존재입니다. 이거 탑 나온다. 나가있어. 넣어주도록 하겠습니다. 이 친구들은 그림한테 준 먹이도 될 수도 있고요. 먹이용이 아니라면은 저는 학교 축제 때 곤충 전시를 할 생각이 있는데요. 만약 곤충 전시를 하게 된다면 전시할 때 이거를 플라스틱 분할 장면 한번 보여드리도록 하겠습니다. 아니면 제가 따로 영상을 촬영할 수도 있는데 자세한 것까지는 아직 결정한 건 없고요. 네. 이건 곤충 젤리인데 수액 젤리가 아니에요. 인섹트 젤리 중에서 곤충 젤리는 인섹트 젤리가 있고요. 흑당 젤리, 인섹트 레드 젤리고 흑당 젤리가 있어요. 이거는 참나무 수액이 첨가된 젤리를 알고 있고요. 그 다음에 톱밥은 이겁니다. 보시나요? 네. 만천에서 만든 톱밥인데요. 이걸로 주문을 했고, 하나하나 한 봉지가 들어있어요. 이렇게 해서 두 봉지 10리터고요. 그 다음에 젤리 50개, 이런 미럼. 이렇게 주문했습니다. 오늘 영상은 여기까지입니다. 시청해주셔서 감사합니다.